오늘 굉장히 뜻깊은 날입니다. 성당초등학교 통학로 개설인데요. 조금 쉽게 표현하면 우리 아이들에게 길을 만들어주는 그런 날입니다. 우리 어른들에게도 삶의 길 굉장히 중요하지요. 그런데 지금 새싹처럼 자라고 있는 우리 아이들에게 길이라고 하는 것은 굉장히 큰 의미를 갖습니다. 초등학교 다닐 때 내가 걸었던 그 길, 그것이 평생 뇌리에 새겨지고 가슴에 파고드는 것이죠. 그런 점에서 오늘 이 날은 뜻깊고 특별하다라고 말할 수가 있습니다. 학교는 우리 아이들에게 요람의 터입니다. 요람은 우리 아이들에게 엄마의 품을 상징합니다. 아이들에게 엄마의 품은 아늑한 곳입니다. 안정적인 곳입니다. 성당초에 대해서 그동안 오랜 세월 많은 사람들이 관심을 갖지 않았습니다. 거기 학교가 있나? 그런 의식도 하지 않았습니다. 그런데 이 성당초가 다시 기지개를 펴기 시작한 것입니다. 우리 여기 있다라고 많은 사람들에게 확인을 시켜주고 있습니다. 성당초는 이제 잃어버린 아이들을 되찾았습니다. 학부모의 신뢰를 회복했습니다. 공교육이 나가야 할 길을 맨 앞에서 걷고 있는 그런 학교입니다. 이런 학교가 될 수 있도록 교장 선생님, 교감 선생님, 선생님, 교직원 여러분, 학부모님, 지역사회 모두가 하나가 되었습니다. 정말 존경스럽고 감사하다는 말씀을 드립니다.